สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า สวัสดีทาง FC ใหม่ FC เก่าจ้า มาพบกับแนวทางหุ้นจีนสบายจ้า แนวทางวันศุกร์มื้อสุดท้ายจ้า วันที่ 13 เดือน 3 มีนา 2569 จ้า ก่อนสิไปรับชมรับฟังหุ้นจีนมื้อนี้ก็สรุปแนวทางวันที่ 12 กันก่อนจ้า แนวทางรอบเช้าหุ้นจีนเด่นให้ 3 กับ 2 ผลของรอบเช้าจะ 03506 สำหรับแนวทางของเฮานี่ถือว่ามาเต็มๆ เลยเนาะ 06 อยู่บ่ายมาออกเช้าจ้า สำหรับ 35 กับคู่เด่นเช้าบ่าย ตัวเน้นเลยเนาะ สำหรับรอบบ่าย สำหรับรอบเช้าของเฮาจ้า 35 นี่ก็ถือว่าเข้าตรงๆ คู่เด่น ตัวเน้นคือกัน เช้ากับบ่ายเน้นคือกันเบิดเลย ตัวนี้ 35 53 อ้าว ปังจ้า เต็มๆ เกือบ เด่น 3 3 ของเฮามาจ้า รอบบ่ายเด่น 6 กับ 5 ผลของรอบบ่าย 487 54 สำหรับ 54 รอบบ่ายกะเข้าตรงๆ จ้า ตัวเน้นเลย เต็มๆ เกือบเต็มๆ เลย เช้าบ่ายมื้อนี้เนาะ สำหรับหุ้นจีนของเฮาจ้า เด่น 5 มา หุ้นจีน หุ้นนิเคอินี่ หุ้นจีน หุ้นฮั่งเส็งช่วงนี้อยากปัง เหลือแต่หุ้นนิเคอิจะสลับ เวลาแนวทางหุ้นจีนปัง หุ้นนิเคอิปัง และฮั่งเส็งบ่ปัง เวลาแนวทางหุ้นนิเคอิปัง หุ้นฮั่งเส็งกับหุ้นจีนนี่สิบ่ปังเด้ สามหุ้นนี่มักสลับกันแบบนี้ สำหรับแนวทางมื้อนี้ก็ตามลุ้นกันต่อจ้า แนวทางก็เป็นเพียงแค่สูตรการคำนวณเท่านั้น จะมีเข้าแล้วก็มีหลุดจ้า ก่อนสินำไปเป็นแนวทางก็เปรียบเทียบพิจารณาวิเคราะห์กันเบิ่งก่อนจ้า มีตัวมักก็ค่อยตาม บ่มีตัวมักก็สามารถปล่อยผ่านได้จ้า แนวทางมื้อนี้มื้อสุดท้ายรอบเช้าเด่นให้ 3 2 วิ่งรูด จับคู่ 3 สำหรับหุ้นจีนวันที่ 12 นี่รอบเช้าก็เข้าเต็มๆ เลยเนาะ ทั้งหุ้นวีเนาะ หุ้นวีนี่ 33 31 เลย ทั้งเจาะทั้งรูด ตัวประกบคู่มื้อนี้ฮู้สึกว่าเลขกระจายเด้อนี่ 31 13 2 แนวทางรอบบ่ายเด่นให้ 6 กับ 7 7 กับ 6 วิ่งรูด จับคู่ 7 รอบบ่าย สำหรับแนวทางของเฮาจ้า มื้อนี้ตัวเน้น รอบบ่ายเน้น 63 36 61 16 70 07 75 57 20 02 26 62 36 63 31 13 สำหรับตัวเน้นก็ตามนี่เลยจ้า มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้จ้า บ่มีตัวมักตัวชอบสามารถปล่อยผ่านได้จ้า แนวทางมีเข้าแล้วก็มีหลุดเนาะ ขอให้เฮง ขอให้ปัง ขอให้โชคดีกันทุกคนทุกท่านจ้า เข้ามาแล้วฝากกดติดตาม ฝากกดไลค์ด้วยละกันเนาะ ไว้เจอกันใหม่คลิปหน้าจ้า